หุ่นที่มาดองหุ่นอัดแข็งลงจมโน่ยมอัดตัวพังนั่งงะยมกับเชียร์ยิ้มหุ่นมาดองเตะหุ่นมาดองแก้หุ่นแข็งพอนับที่ลำบากเพี้ยมสมเล่นมันนึกใส่เอาชักมาจ้ายันกลายนั่งเมียนวิญญาณหรือก่อนนึกน้องเตะยังเมียนวิญญาณจ้ายังเถื่อโยผู้ชมาหน้าบางปอนผู้ชิบุญกดรีบได้แข็งมั่งยมได้จงให้เต้นกดมือหมกหย่อมให้กดยมเนี่ยร้องทับรู้สมบูรณ์ขณะลูกจีเมียนสมเมาเนื้ออีกังถอยยมจังยังนั่งเด็กนั่งเลือกแค่ให้เมียนมันนึกใส่โชว์ในจอมเจนให้เมียนอ่ะตีดึงแปดจังอ่ะตีรุนแรงเนื้อไงจังพื้นสักบาทเละไปเลยดานเชิงของตู้ขนาดซอยังเริ่มทำได้เรื่อยขนาดซอนห่อสุดตู้ขนาดซอสเปียนจังประการใดสเปียนก้อยจังก้อยจังแต่เละสอบเอาเมียนสอบเวงหมดยังไปเลยให้ยังกับเพลย์เด็ดอัดเงียบมุกมือมือยังเด็ดมองประมาณมองปีดาบจัดมวยทั้งหมดปีดาบใบปีซูปูลุยบานจับเวงโอ้ไหนเคยไหนส่งโจลพองបាទសូមគោរពនឹងជំរាបសួរដល់ពុកម៉ែបងប្អូនលោកយាយលោកតានិងប្រិយមិត្តដែលកំពុងតែទស្សនានៅកម្មវិធីរាត្រីរន្ធត់នៅក្នុងសប្តាហ៍នេះកម្មវិធីរាត្រីរន្ធត់បានវិលមកជួបពុកម៉ែបងប្អូនលោកយាយលោកតានិងប្រិយមិត្តសាជាថ្មីម្ដងទៀតតាមពេលវេលានិងម៉ោងដដែលតែមានខ្ញុំបាទសេមជំនួសចា៎អ្នកខ្ញុំលំអងក្នុងសប្តាហ៍នេះអ្នកខ្ញុំបានវិលមកជួបបងប្អូនជាថ្មីម្ដងទៀតហើយចា៎តាមការសន្យាណាលោកជំនួសបាទមិនទៅអ្នកនាងលំអងវគ្គមុនយើងបានទៅថតកម្មវិធីនៅខេត្តសៀមរាបលើថាមានជួបផែនការផ្លែកផ្លែកជាមួយនឹងក្រុមការងារយើងរួមទាំងអ្នកនាងលំអងដែរអាចរៀបរាប់តិចតួចបានទេឲ្យពុកម៉ែក៏ដូចជាទស្សនិកជនបានស្ដាប់ផងនិយាយទៅព្រឺសបល់ហ្មងហើយក្នុងអារម្មណ៍ខ្ញុំលោកជំនួសខ្ញុំនិយាយការប៉ັດអត់មែនចេះតែថាទេណាអារម្មណ៍ខ្ញុំគឺខ្ញុំនៅតែសម័យទៅផ្ទះនឹងរហូតគ្រប់ពេលវេលាគឺខ្ញុំសម័យទៅតែផ្ទះនឹងខ្ញុំអត់យល់ថាមូលហេតុអីបានខ្ញុំសម័យនៅឃើញតែផ្ទះនឹងទាំងខ្ញុំខ្លាចខ្ញុំថាបើសិនជាកម្មវិធីយើងត្រូវទៅថតនៅផ្ទះនឹងលើក្រោយខ្ញុំអត់ហ៊ានចូលទេខ្ញុំនិយាយមែនខ្ញុំមានអារម្មណ៍តាំងពីចូលទៅដល់ខាងក្នុងបងប្អូនចាចូលទៅដល់ខាងក្នុងខ្ញុំមានអារម្មណ៍ថាខ្ញុំដូចខ្លាចមិនមែនចូលដល់ផ្ទះហ្នឹងចូលទៅដល់ដីគាត់មកផ្ទះគាត់ហ្នឹងចាមានអារម្មណ៍ថាខ្លាចគាត់ខ្ញុំទៅឈប់ឡានភ្លាមឈប់ឡានភ្លាមក្រុមការងារខ្ញុំគាត់អ្នកបើកឡានពេលហ្នឹងគាត់ចុះពីលើឡានចាគាត់ចុះពីលើឡានគ្រាន់តែចុះពីលើឡានភ្លាមធម្មតាក៏អីហ្នឹងតតែមនុស្សឡើងមនុស្សឡើងឲ្យបិទទ្វារវាអូតូលោកជំនួសបិទទ្វារបានក៏អីវារុញទៅមុខចាតែនេះគាត់ណគាត់ចុះឡានអត់តន់ប្លុតទេណាគាត់ចុះភ្លាមក៏អីហ្នឹងក៏រុញឯងហ្មងគាត់រុញឯងហ្មងរុញទៅមុខឯងក៏អីគាត់រុញមកក្រោយតែគាត់អត់តែក៏អីនោះគាត់រុញទៅមុខរុញអូតូទៅមុខហ្មងចាចម្លែកហើយខ្ញុំភ័យខ្ញុំឃើញអញ្ចឹងខ្ញុំអត់មាត់ទេខ្ញុំអត់មាត់ខ្ញុំគាត់ថាមិនតន់អីផងគឺគាត់មកលេងខ្ញុំនៅខាងក្រៅនៅកន្លែងឡានបាត់ហើយហើយបន្ទាប់មកទៀតខ្ញុំអត់ហ៊ានខ្ញុំសឹងតែស្មានគ្នាគាត់ទេស្មាននឹងអ្នកនាងគាត់ប្រហែលហើយលោកចំណូតាមមើលចាចុតគាត់ថាគ្នាគាត់ណាគាត់ស្វាគមន៍មកអាមនុស្សឯអ្នកនាងរបស់គឺប្រហាក់ប្រហែលគ្នាខ្សែស្លាយមកអំបោមកមកប៉ែកម្នាក់អញ្ចឹងណាប៉ែកម្នាក់ចាអ្នកនាងរបស់ខ្សែខាងអាបអញ្ចឹងទៅហើយខាងបែបអរូបីអត់មានរូបអត់មានកាយហ្នឹងខាងមកបែបអញ្ចឹងទៅអញ្ចឹងបានន័យថាឃើញអ្នកនាងរបស់សាច់ញាតិគ្នាសាច់ញាតិអញ្ចឹងចាចង់ស៊ូសុខទុក្ខជាមួយសម្ដាអញ្ចឹងទៅហើយបងស្រីម្ចាស់ផ្ទះហ្នឹងគាត់មកហៅខ្ញុំដល់ឡានអូនឡើងទៅលេងលើអូនឡើងទៅលើឡើងទៅលើឲ្យទៅមើលរូបលោកតាពីជាតិមុនអញ្ចឹងលោកចំណូខ្ញុំអត់ហ៊ានទៅខ្ញុំថាខ្ញុំខ្លាចតែខ្ញុំអត់ហ៊ានទៅហើយក្រុមការងារយើងចេះតែហៅខ្ញុំចូលទៅក្នុងផ្ទះហ្នឹងខ្ញុំឡើងខ្លាចខ្លាចមែនតើតែពេលហ្នឹងខ្ញុំចុះពីលើឡានទៅខ្ញុំវារៀងអាជើងយើងខ្ញុំធម្មតាខ្ញុំចុះពីលើឡានខ្ញុំតែងតែលាងជើងហើយចាខ្ញុំលាងជើងខ្ញុំនឹងមានទឹកណាលាងខ្ញុំក៏សម្រាប់ចិត្តថាចូលបន្ទប់ទឹកក្នុងអារម្មណ៍ខ្ញុំគាត់ថាពេលដែលចូលទៅបន្ទប់ទឹកក្នុងខ្ញុំគាត់ថាច្បាស់ជាមានអីមួយច្បាស់ជាមានអីមួយប៉ុន្តែខ្ញុំតែងតែហ៊ានលោកចំណូតាំងពីក្មេងខ្ញុំគាត់ថាកន្លែងហ្នឹងខ្មោចលងខ្ញុំខ្មោចទៅស្លាប់បណ្ដោយខ្ញុំដឹងថាកន្លែងហ្នឹងខ្មោចលងតែខ្ញុំនៅតែដើរទៅម្នាក់ឯងទោះតែខ្មោចបានលងខ្ញុំមែនចាដូចផ្ទះហ្នឹងចឹងខ្ញុំគាត់ថាខ្ញុំចូលទៅក្នុងបន្ទប់ទឹកហ្នឹងគឺខ្ញុំមានហេតុការណ៍កាក់ឡើងមកខ្ញុំជឿ 100% ចាហេតុអីបានជាក្រុមការងារខ្ញុំកូនចៅខ្ញុំមិនហាលឲ្យជូនទៅខ្ញុំទៅម្នាក់ឯងខ្ញុំដើរទៅរយចូលបន្ទប់ទឹកម្នាក់ឯងគាត់ថាខ្ញុំលាងជើងហើយក្នុងអារម្មណ៍ខ្ញុំថាខ្ញុំភ័យពេលហ្នឹងខ្ញុំបិទទ្វារមិនបិទទេទ្វារហ្នឹងទ្វារបន្ទប់ទឹកហ្នឹងគឺវាបិទអូតូហ្មងចាពេលហ្នឹងខ្ញុំឲនលាងជើងចឹងទៅខ្ញុំដួសទឹកក្នុងពាងតូចហ្នឹងឲនលាងជើងអារម្មណ៍ខ្ញុំគាត់ថាទីខ្ញុំចាញ់មកវិញចាញ់អត់រួច
ยังคลายทักเก้บัตเทียยืงใจยันหวยผัวยังทำมือหืองลูกจมโนให้จังยังไม่อารมณ์ผัวไอ้เป้ได้โจลต่อเลี้ยงนั่นคือยังคลายบัตรได้ยังคลายบัตรไอ้เป้ได้โจลมดหนังโจลต่อเลี้ยงนั่นคือยังคลายบัตรได้เป้ได้ยังเอาลูกตั้งนั่นก็ยังเลยแต่คลายได้จ่าปันแต่ยังเลยแต่เฮียนเป้นั่นยังหุ่นเทียหุ่นเทียมาด้อหุ่นอัดใจลูกจมโนยังอัดตัวพังนั่นไงจ่าหุ่นมาด้อหุ่นอัดใจแล้วเป้นั่นยังเชียร์ยิ้มยังกระทาอัดไอ้ให้ยังกระทากรมการเงยยืมเนื้อขังแข็งบอมเป็นหายไกลกับเคลียมใส่ลือได้นะย่อมกับเชียร์ยืมหุ่นมาลองเตะหุ่นมาลองแก้หุ่นใจขอนับทวีหลับบักเคลียมสมเล่นมันนึกใส่เอาจะมาจ้าให้ลูกจมโน่ย่อมกระทะอ้อยใหญ่ตะพื้นสบอลย่อมก็เงียบมือย่อมน่าไปเฮียนเตียนย่อมหนังเงียบมือให้นั่งจวบประตูตั้งนั่งเมียนประตูมวยย่อมก็เงียบมือเตอเกียนทวีย่อมท่ากับโลโก้ย่อมแต่ชอในจัดน้องจางไปแหย่ย่อมก็เลยที่อัดเคยแต่สมเล่นนั่นคือเหมือนแมนสมเล่นก้นเคลียมเหมือนแมนสมเล่นกรมการเงยยืมแตงอ้อจ้าก็ห้มโยจังมองหลังลู่หลังบ้านในขังช่วยในขังช่วยน่ะไม่ทราบเลยสิ่งใดที่ห้มน้องติดทำไหมจ๊ะโดยยัยสุดยังเผยปากในมือกำราปากหมวยน่าไรคอยดับไซเธอจังมองว่าหลังกระหายภายในกระถอมอ๋อไม่เมนไอติดไอเมนไฮกาไอจุ่มไอติดนั่นเมนชมยำเยอะตอนออเต้เป็นนั่งคือยำก่อนเงี้ยเบอร์เกินที่อเมนหนึ่งให้ทวีประตูได้จอมน้องประตูตักน้องก็จะห่อได้จะห่อได้ยังเอิญมือเตียนไปเฮียนจังเต้นนะเอิญมือแม่มนุษย์สมยมผู้สบกันอ่ะคลางยังท่าอ้อมแต่นะถ่ายยมรถให้น้ำมวยอาสบายเชิงเยื่อวิถีตักวิหงละอังอัดท้องทั้งคลายจะดูเลยหดตึ้อบองปอนไม่จ้าแต่ในก่อนกล้วยนะแขกทั้งหมดนะกดคำมือมายมตัวโชว์ตังห่อโอ้ยใบโดนหลงดับหลงยอมมองก็ท่าสมเด็จบ้านน่าโลจมโนจบ้านแมนเตนให้ไปน่าขยมไพ่อะขยมกระทาให้ไปหลังใหญ่ล่างไปได้ยองยำไอ้หายยมโจ้ของร้านยมโจ้ของร้านยมเหยียบใจเมาเหยียบใจเมาเสียบตะคอยสมองมาหดโจ้ของร้านพลกหดโจ้ของร้านพลกยมท่าอัดสูเลยมันต้องเยี่ยงมาใจยมมันต้องท่าสมองต้องใต้เหียงปอกขมาเหียงเพียบเพียบดิบใส่ยมเหยียบโฉนโจ้ของร้านยองนั้นยมกะอ่านนั่งกอดตยโคชมาน้องบอลปีผู้เกณฑ์ท่าวิญญาณเตียงลายได้ยื่นสองสายท่าวิญญาณเมียนวิญญาณกลายนั่งเมียนวิญญาณหรือก่อนเด็กขนมเตะยื่นเมียนวิญญาณจ่ายยื่นเถื่อโยโคชมาน่ะบางปอนปุ๊กจีบุญปุ๊กจีบุญปุ๊กปีไปพลายเตอร์ให้หอยบอลแล้วหอยบอลปีขนมนั่งเตอร์ผู้โคชมาน้องเนี่ยสโลวิญญาณอ่ะกรอจ่ายวิญญาณอารูบะสโลโจละจ่ายมันอาโจประตบยื่นโจเตะยื่นบานเตะยกเข้มลือกดใหญ่หนึ่งยมือน้องเฟซบุ๊กเคยเก็บแผลจังนะจ่ายปีกาจับอารมณ์นะก็มาจัดเยอะจังจ้าย่อมก็เอาอย่างไหนนั่งยมบ่แล้วตัดขนมลานจ้าเจอตัดขนมลานดอกใบโซบิเนียนนั่งให้กระต่อมาเตี้ยกระยองโจมมาดอกไข่นั่งก็ย่อมขอนักกระทาเนี่ยใดในขนมลานเมาบ่แล้วทาเป้นั่งดังเมาขนมลานเฉยเบื่อเยอะหรือก็อ๋อได้ยินลูกจมโนบันใต้ย่อมกระทาป้าเฉยเมาผัวเนี่ยกรมการเงยเยอะแต่อ๋อคือจุบหัดการแต่อ๋อแม่ในลูกจมโนส่งใบลูกจมโนก็ได้จ้าขอบคุณนะสำหรับการปดอลจีสัจเรื่องคละๆได้เนี่ยมีลมอองจูบในแขกซิมเรียบการในยังจบแต่ถอดในการพิธีทำไมยันนะตอนนี้พี่ยมปิดดามอ้อยยมเหมือนไอ้ใจคลาดไอ้ยมใจตามตรองนะตอนนี้ทำไมนี่ยมใจคลาดยมใจคลาดมีนารำธาเวทโดยกิมินไปได้ยมโจดอกเกษณะมวยได้ยังสมระในซิมเรียบมั้ยการนั้นมันกรมการเยอะๆกว่าบางประตูรูมขึ้นเองนั้นยมใจใส่เรื่องนั้นติดไอ้ส่งคันแต่ยังไปตกดอลปีสมัครตู้สนิทกิจจุนก็โดยเฉพาะปกไม้บอมโอนในกองแต่ตู้สนานในการทิ้งของไอ้นี่คือจีบานนี่คือจีใส่เรื่องปัดแต่ยมบานทั้งมันบานหลุมอัดอ้อได้ก่อนในสังเกตเอาดังท่าลองใส่เรื่องนั้นคือพยมบานจูบและครูนายต่อในเป็นนักกรมการเงินนั้นกว่าบางประตูเกณฑ์รวมนี่ไอ้ขย่มยำดับขย่มอัดเจสเนตเตอร์รวมนี่มันไปการบางสมบัติประตูมุ้ยมันในไอ้มันในไอ้เนี่ยบางประตูนั้นกว่าลานปีเตียสนะนั่งแต่ให้ประตูนั้นน่ะเห็นจองเกี่ยวกว่าบางที่บางเส้นจะไอ้ให้กว่าดีได้เจ็งมั้งขย่มได้จู่ไรเป็นนักกว่ามือมุกขย่มกว่ามือมุกขย่มมือยังให้มือระเบียบจังให้กว่าได้ยิมไอ้ช่วงประมาณจำร้อนแม่ดังทายก่อนมือยมนั่งทางแหลมทางมาทิ้งนะช่วงหยุดดักกับตาอ่ะดักไอ้หายเรียบโจมตกตึกไอ้กับช่วงแม่ร้อนทับปื้อสมบูรณ์ขยะลูกจีเมียนสมเมาในปีกลางโถยช่วงจังช่วงแม่ร้อนท่าเดี๋ยวลูกจีเมียนแม่ในปีกลางโถยมันดังโดยจังนึกช่วงจับลับตาใส่เรื่องมาจมมวยจับร้อนตาใส่เรื่องมวยจมนวลได้ละ
พียวเกตยูยืนกอดทรวงแต่เบาสายตามหรือยากการมีที่เตรียมทุบได้กอดสำระตามเตียสนะตามอดตายมาจมูกนั่นนะได้จูบใส่เรื่องมันยมนกนกกระดอเรื่องมันเรียนมันทายเย่สงสัยอยู่นี่ได้เตียสนะเนี่ยไอ้สงสัยตามเมียนเรื่องไอ้จุ่มลายก็เมียนอารมณ์ท่าเฮ้ยคลาดติ๊กก็ถ้าจ้องสำระในประตูนั่งติ๊กจ้องเตอร์รูมอยู่มวยกรมแกงยืนแต่แค่ประตูอยู่มวยกรมแกงยิ่งยำสมัยอัดลูกเองยำได้ยันลูกเองคอยมาก็มาสั่นเจียนั่งจับดันควรตกหยุบลางแต่จังนั้นนะเรียงลวนสำเร็งติ๊กให้ลื้อสำเร็งทวีตกตักนั่งก็ซาลือได้ตอนแต่ยุบมันดังเจียมังประมาณได้ยำหมัดดังได้ดังมาทาเป็นนั่งยำเรียงโดยในตุนซาเยอะยังเก่งลุยติ๊กมีมนุษย์ใส่มาแน่นล้อมกำตาบากรุบตุกอันนั้นคือจีเรื่องปัจจัยปัจจัยวิโดจียูซอบติ๊กโดจีเมนเทนติ๊กปัจจัยวิพลายถวังคาบายูซอบกูยูซอบแต่ปัจจัยจึงเงือบมันพอดีแข็งนั่งซอบยังบางดังในปรมปรมก็ในแต่แข็งยังในเด็กในเลือดแข็งให้มีมนุษย์ใส่โชว์ในจงจึงนั่งผิดกว่าตาบากวีพยายามยังไม่มาทายกันเลยนี่อะไรหนักหน่อยจึงเงือให้มีนาตีโดยแปดอย่างนาตีรุ่งเนี่ยอย่างงื้อไงไอ้นวมเตยกับไหลมือเตี้ยได้ทักกับไหลนี่กับไหลจะดักสังสอบให้กับไหลมือเตี้ยกับไหลจะตัวผีมันจะเสยนั่งนวมยังดาเรียกแปดโดยแปดการเป็นของคุณก็แต่สมัยได้ยังเกินนะชีมันตีแปดเพิ่มหมดตอนเห็นสมัยทำมาเตยหยุดทีมุ้ยชมกระทาเปิดแล้วจังสู้มาจ่าแต่สมัยนั้นได้ทาแต่นั่งปิดดำตีเป็ดที่ก็อย่างใหม่ปัญหาดอลลาร์ยังระบุปัญญาตัดทอดกันที่ได้ก็ชมผลิตได้นะแต่ให้ยานั้นยมสรบสังเขตติดมาทาเนเปได้ยมจัดดังคล้วนมนุษย์เสยนั้นก็แผลทาเมียนมนุษย์เมียนเนี่ยสลับเนยกับไหลนั่งปันใต้กวาดเงือบทรวงเตยได้สายแต่เมียนเราบอกนั่งดูจีเชิญคลำมันดังได้กว่าเปียกหย่อมมันใส่นั่งนะกว่าเปียกเราเชิญคลำมันโดยอย่างละเบียบโดยเมียเปล่านะปัจจัยอัดมูลจงยังไงอัดจงนั่งไปยังมูลละยังมูลกระทาคลำเชิญนั่งในขังจงเจิงหนึ่งในขังจงเจิงแข่หย่อมได้นั่งนะเตยนั่งหย่อมเงือบเพลทหย่อมเงือบเพลทมั่วอัดเคยมันใส่ยังเตยให้คลำได้คลำเชิญแทะจวบนั่งจงเจิงก็อัดเคยไงbà nắng rò nhom chỉ ngon từ bên nhom cái tháng đổi ẩm sủ lên chặt đam mười lăm khai và đó là sai láng ban nhom đẹp từ hàng trong càng nghề dương để chặt chay cảm thí đập non cảm thí nên thang sai dục nắng ẩm hiện đây của tục nắng này sống đồ mới dục ở tục tí pí dục tí pí nắng ẩm được sống chẳng nghềมีนแฮกแกปเซงจิตปัจจัยยมอธิบายเฉยในก่อนแต่ยมคลายในเพดยืนถือจังปีกลายนังม้าจังปีเตียสมณะนังม้าเพดโจยบตีปีโจสมณะนังนั้นยมบัดเมียนเคยรูปทอดมนุษย์ใส่ในตั้งไปเลือกขบาลตั้งใดทีเพดยมโจสมณะยบตีปีนะหรือกับยมอ้อกำลังเพดได้ซาได้ยืนมีนเพดสกัดการเฉยกลายไปยังนั้นนะบาลพักล้างยมเตียงกับตาเตียงยิบันหรือโจ้ฮักยำกระเลงเตอร์ก็บาดเข่งแต่เคยอยู่ทอดอยู่ทอดนั่งอดกันเลยทีอยู่ทอดแล้วยิบกันเลยติดซอกมาติดให้เมียนมนุษย์ใส่เปียกหมุยังช่างมากก็ไปโบราณยังไงให้วัดโชว์ชดได้ที่สุดให้ได้ไปเลือกบาดตัวเองแต่ไปโจ้ตัวตัวบ้องอดเคยอดเคยเด้ไปเจงมาวิ่งมันยำเคยอยู่มันยำทางงอไม่บรรยูทอดหมดตังยังยังให้เบิดดังมันไปยกมันยำได้มันลุ่ยทีบ่านี่คือจีสัจเรื่องมวยแต่จีแต่ตะเพียบตัวตัวจีพยมมันบานในรีบรอบอ้อในสัจเรื่องแต่พยมบานจูบในขนมทั้งหลายนกก็จีเรื่องตรุตรุนะเนี่ยเนี่ยมันน้องให้เรื่องมวยจำนวนเทียบตัวจีพยมก็ได้กรมการเงยเยื่อแต่ตือขนมเป็นสกัดการมวยตรงอ้อที่นี่ก็ยังมีก็ยังบานจูบในเหตุการเซ็งๆนี่ขนาดไหนจำบานในทางในแคดซิมเรียคือจำกันทาสมบูรณ์ตัดดาวิเตบดานังประเภทอมนุษย์เซิงเซิงในจราณาในซาดตีนุ่มเมียนอามเชอร์จราณ์จังตีกับไลน์ได้เมียนอามเชอร์จราณ์คือจิตีจมโรคระบบปุ่ยเตบดานังอมนุษย์จราณ์แบบจราณ์ยังนะบ่าจังยังการสมเด็จสมนาบอกยังก็โดยจีจราณ์ในหายในเมียนหม่องยังยังเบอร์โจขนมกันอีกทียังวิ่งได้ซาได้สัมปทานได้ยังสายเหมือนตอบตัวปีสุดโจเป็นเหมือนดอง
ให้นักนองรือไตรนิยมกว่ามีนพิวเกตยุ่งมวยรูปเปียดพองแพ้ได้กวาดมีนสักเรื่องรายตัวขลุ่นจังเพื่อการใจรุมเลยตามระยะการพิธีรือไตรรุนทดเยี่ยมนักนองรือไตรนี้บาปันตายมดนั้นยังจูบจมวยนังพิวเกตยุ่งส่งจูบจมวยนังมาจับโอปปอมการพิธีบันติสันตกรายธรรมธีปัตตุงวอนโกปิงได้สารเทียรายสำคัญสำคัญกาเปียสกปรกฉังและสายลมหนึ่งสมเพียรชิมหนึ่งกับระเทียสกอไปหาโหดดอกปั่นเปิลจัดประมุนเมื่อวันสกปรกรอขมิ้นเชียงไว้ปีท้องเจียดในกำลังเปลี่ยนนักบอลเกย์หาทางเปลี่ยนกรมพลตูนสไปแคมฟงระบายระบายจีรุ่งห้อยปีตูนสับหมอกันหนึ่งเสียว่าคลั่งทำไมทำไมนี่กรมพลตูนสไปแคมฟงบานบรรจงตูนสับไอโกงเสรีทำไมหมดไอเป้ปั่นมวยปอนเอสตูนสับกบังให้ไอโกงกบังจะปีมวยกิโลตึกไปกิโลไม้ตอนมันจะไปบอลทรายเสียว่าเป้ปั่นมวยสับเส้นที่ปั้นเป้ปั้มวยปอนเอ็มมีนเปิลถมคือบานสามสิบเมตรปลาอุดชิวได้มันจะมาปลากระหนึ่งจักจงเลี้ยงอัมพีซีอัมพีโฟบานแคมฟงเป้ปั้มวยปอนเอ็มคลั่งโดยท่าฮิรอนแมนฟงสมาร์ทมกนรมวีพีทอมเชียดโบธนาเพียบรถพังขมายดมโบงเกย์บองอ้อผลัดตามรุกของมอนจอปอนซ้อมปีมรมทอมเชียดมวยรวยเพรวยเคยรถพังยังฉบับกระมวยสับนาวีพีทอมเชียดประพบในสำรับหนึ่งสกปรกมีนลูกตามฟาร์มาหรือกระมองตามในโทรศัพท์หนึ่งเพย์ปั้นเดียร์ไอวันเมียนไอวันรอบรอยมุกโดยเชียร์สมเด็จบังเปียอเมริการบปลาปลาประกอบด้วยคนอพยพนั่งดำไหลซ้อมรุมโจมเออร์ครองเพย์ก็มองไอวันจับพีพีมุกล้างฟรีดับจูนมาไพ่ปรางแคดกรงสาบูสกุเพียบอปอซาตัวผลัดทพอลทำไมทำเมนจีดกีนี้ผลัดตามรูปของมณฑพรมวยร้อยเปรย์เบาโกสมเด็จบังเปียมนุษย์จักรนั่งโอนเขมิงประกอบด้วยสกสวัสดิ์อพยพนั่งคนอพยพซับไซด์เป็นนิจกรรมบังไฮผลัดทพอลสิวากรรมระบองหลบเนี่ยแต่กันลูกตู้แทนโปรเฟย์บางกำปีเรียตรายรุ่งมวยไทยตั้งแต่สบายเหรอสบสบายตาบสบสบายเนี่ยเนี่ยเป็นยี่เนี่ยแค่เดิมยังรอทั้งไงเธอการนำไปเธอการนำไปบัดสำหรับนัดเราหน้าก็ฟงจามจะการเลยตรงถวงเยอะการเดินเนี่ยบัดสมบัติโอนช่วยนายนอมชมูกเราก็โดยจีสำหรับนัดมันตีลมในปัจจุบันเอาตุสนิทจนก็โดยจีพกไม้บองโอนนั้นส่วนบัดจีมือซัวพกไม้บองโอนบัดยังชมูกกงสกัดยังเมาปีขาดกับฟงจามสำหรับตรงตรังบ่มาทางสระบสตังตรองแคดกับปงจามบาดบงปัจจุบันโอนมาทัวการในตีกรงปงปิงบาดบงไอ้ปงหาติดที่การเรียนนั่นก็สมเละสันเละสันบงจังบันไดท่าโอนสมเละการเรียนสันนะบาดบงบาดจะใส่เรื่องแบบโอนบานจูบใส่เรื่องแบบโอนจังทัวการใจรุมเละในขนมการวิธีเย็นในเรื่องไรนี้เรื่องนั้นโอนจูบในแคดหรือก็จูบในขนมตีกรงปงปิงจุ่มนักแข่งบงจุ่มนักแข่งบาดบงระยะเปรย์ประมาณชั่นน้ำเดี๋ยวยูชั่นน้ำไปบงปีปอนดับปีปอนดับมวยแต่ปีปอนดับปีปีปอนดับมวยปีปอนดับปีบาดบงโอนทรวบตัวสนาในการดิทีริตรีลงทุนในทางที่ตามทรวบบงตามวิชุนั่งยูทูบตามวิชุบาดจังดังปีจำหนักรำออกโอนแทนสตูดิโอไดมอนด์เมดีรีบจำในการดิทีริตรีลงทุนในล้านละอสำหรับเนี่ยได้มีโอกาสจ้องใจใจจ้องใจรุมเลงในสายเรื่องนี้โอนโยธาวิลออสำหรับเนี่ยได้บ้านจุดในเหตุการณ์ตัวนั้นได้ดีนั่นไงบุ๋มโอนโยธาละออนะบ้าละออนะให้ติดดาวมอบโอนในจื้อเธอเลือรื่มเมาปรีไปสายแบบอารมณ์ไปยังโอนในจื้อจื้อบุ๋มยังทรอบชุบหัวไหนยังจื้อบุ๋มจุดมันเป็นจื้อหรือก็ติดดาวมาชอบจื้อแต่ตอนเดี๋ยวถ้าจื้ออัดนี่บุ๋มไปอ่ะไปตอนจุกกับจืดเลยครับตอนจุกกับจืดนะครับโอนเมื่อนารำทับเพย์นี่นะไปได้หลายมีใจในการดูตัวจังเพย์บ่เพย์เพย์นะบ่าเลยบ่มบ่าตกจัดตกกายอยู่ใต้เนียงหม่องเนียงหม่องแต่บ่มกับเพย์ได้นั่งหลายมาเจาะจังไปจังจืดสลิดไปหมดไอเมื่อในสมัยสมัยแต่การโอนโปรตีนเนียงหม่องตอนเมื่อนี้จำเอาโอนกดเบาสายเรื่องในกดจูบประแทสันมันเบียนเรื่องซัวจ้าจังจังไอโอนเพื่อการใจรุมเลยไม่ใส่เรื่องไอโอนจูบแต่งดอกสมเจนบ้าขยมทอบจูบเรื่องปัดบ่งเรื่องนั่งในวอดมองบ้าได้มาขยมจีโกนสลบบ้าบ้าโจกตรงปีปอนดอกมวยขยมบัวบานฉะนั้นปีปอนดอกปีปอนด์อ่ะปีนึงยิงบุกมันชนะปีปอนด์อ่ะมวยยิงโกนสัตว์เลยปีปอนด์อ่ะปีนึงเนรปีปอนด์อ่ะปีนึงขยมนี่จัดเชิงเมย์เด็ดบอกจัดโจชนะไม่จัดเชิงเมย์เด็ดจังครูสเคสเกอเอายังเรียนทอแล้วเลยพี่จังขยมเรียนทอปีมองบัวผักดาวมาอัพบัวหนังเงี้ยดาวมองมองมวยหยุดบอก
ខ្ញុំឃើញឆ្កែលូតាមភូមិលូរហូតហើយមានភ្លើងមួយហោះមកចូលក្រុមសាលាឆាន់ឈើឥឡូវគេបាយសាលាឆាន់ឈើនឹងហើយគេដាក់សាលាឆាន់ថ្មម្ដងហើយខ្ញុំអត់បានចាប់អារម្មណ៍ទេខ្ញុំនៅរៀនឆ្ងាយដែរបងខ្ញុំថាដឹងភ្លើងភ្លើងហ្នឹងដឹងភ្លើងអីខ្ញុំអត់បានចាប់អារម្មណ៍ក៏ខ្ញុំថាទឹកភ្លើងអីភ្លើងបន្ទាប់មកខ្ញុំបងដើរដើរលើព្រះហៀហ្នឹងខ្ញុំជប់លោកគ្នាឯងហ្នឹងខ្ញុំថាបងមិនឃើញភ្លើងរបស់ថាភ្លើងអីគេអត់ដឹងទេបងខ្ញុំឃើញភ្លើងម្ដុំហោះចូលមកនៅសាលាឆាន់ឈើចុះហើយលបងហ្នឹងគាត់ថាអីប្រចាត់ភ្លើងព្រាយភ្លើងអាបខ្ញុំថាខ្ញុំអត់ដឹងទេបងសាក់ទៅមើលឯងតោះដើរទៅមើលមកអត់ឃើញហើយនេះបានចាប់អារម្មណ៍ថាឃើញឃើញតាមវិញដើរបានមកពាក់កថាផ្លូវមុខគាត់ថ្មហ្នឹងបងនេះមកចង់ភើសក់ក្បាលធ្លាក់ពីលើដើមឈើមកបងដើមស្វាយហ្នឹងហើយលក្ខណៈស្អីគេធ្លាក់យីទឹកនេះមកស្ទូកណាត់សអយើងមកឃើញពណ៌សបាទឃើញសតែរបៀបកណាត់សឬក៏នៅសគាត់អាចជាសម៉ៅឬក៏ជាអីច្បាស់ហ្មងអត់ឃើញសម៉ៅអូឃើញច្បាស់ហ្មងហ៎បាទឃើញច្បាស់ហ្មងបងពេលដែលបងអូនដើរទៅនោះម្នាក់ឯងទៅទៅមានគ្នាមកវិញពីរនាក់អត់ទេពេលដែលដើរដែលថាដើរទៅមើលហ្នឹងដើរទៅមើលហ្នឹងមែនបងបាទអត់ទេពុកដើរដើរហ្នឹងពុកដើរឃើញកណាត់ដើរពីរនាក់ឬក៏ម្នាក់ពីរហ្នឹងម្នាក់ឯងមួយម្នាក់ឯងបាទហើយខ្ញុំឃើញធ្លាក់ពំលើដើមស្វាយហ្នឹងទូកណាត់សោះអត់ប្រត់ទៅលើកាត់ថ្មហើយខ្ញុំបានចាប់អារម្មណ៍ថាអស់លោកបលាចទៀតនៅវត្តហ្នឹងមានធ្លាប់លោកបលាចអញ្ចឹងខ្ញុំបានចាប់អារម្មណ៍ថាខ្មោចឡងក៏នេះដែរអញ្ចឹងខ្ញុំទៅសួរតាមគាត់ថាមានលោកណាមិនចុះពីលានស្វាយថាអត់ទេគ្មានទេម៉ោង1ម៉ោង2មានលោកណាដើរចុះនេះទៀតមានណាបងហើយស្អែកឡើងខ្ញុំឈឺផងជួសរោមផងញាក់ដៃមុខឯងស្លេកអស់ហើយពេលដែលធ្លាក់ពីលើដើមស្វាយហ្នឹងពេលហ្នឹងអូនឯងធ្វើយ៉ាងម៉េចអូនឯងនៅឈរមើលឬក៏អូនឯងដើរហួសពេលធ្លាក់ហ្នឹងខ្ញុំនៅនេះហ្មងនិយាយទៅដើរដើរចិត្តឈរឈរលោតមកហ្មងលោតឆ្ងាយឆ្ងាយអូនពីអូនឯងប៉ុន្មានម៉ែត្រនិយាយទៅនៅហ្នឹងដើមស្វាយហ្មងអញ្ចឹងសូមឲ្យបងអូនបញ្ជាក់បន្តពីចំណុចដែលបងអូនឃើញកណាត់សរត់ហ្នឹងតើរត់ហ្នឹងរត់របៀបម៉េចរត់ឡើងលឿនហ្មងបងរត់ដូចមនុស្សរត់ធម្មតាឬកណាត់សហ្នឹងហោះនិយាយទៅមានជើងសុបទូកណាត់សហ្មងរត់ឡើងសុបដៃទៅសង្ស័យថាមែនខ្មោចទេអ្នកនាងហ្មងតែលោកចំណោខ្មោចរត់នឹងមនុស្សរត់ខុសគ្នាលុះត្រាតែគាត់បញ្ជាក់ថារត់របៀបម៉េចបងមនុស្សរត់យើងស្ដឹងថាមនុស្សរត់ហ្មងតែបើខ្មោចគូជើងមើលមិនចង់ឃើញរត់ឆ្មាញ់និយាយធ្វើមើលធ្លាប់ញ៉ែនៅមួយខ្មោចហ្មងខ្ញុំនិយាយនេះច្បាស់ច្បាស់ម៉ែខ្មោចញ៉ែនាងហ្មងមានអីរត់មានតែហោះចាខ្ញុំហោះខ្ញុំមានជើងណាលោកចំណោចាហោះហ្នឹងដែរមិនដាតែភ្នែកញ៉ឹងលេចឡាក់លេចឡាក់ចាចឹងអាចបញ្ជាក់បានទេបងមកពេលដែលរត់នោះរត់យ៉ាងម៉េចដែររត់ឡើងលឿនមកមកធ្លាក់ពីឡានស្វាយហើយរត់យកមករត់ដូចមនុស្សធម្មតាបាទរត់ឡើងទៅកត់ថ្មហើយខ្ញុំតនេះដែរពេលហ្នឹងសក់រៀងដោះដោះដែររៀងព្រឺក្បាលដែរនៅពេលហ្នឹងយកងឹតខ្លាំងដែរទេងឹតខ្លាំងឆ្កែលូឆ្កែអីលូរហូតមកចាំម្នាក់ទៀតហ្នឹងជាប្រសងដែរឬក៏ប្រសងប្រសងប្រសងបាទចាំម្អងទៀតហ្នឹងរត់លោកនៅជាមួយដែរឬក៏រត់និមន្តចោលនិយាយតែឈប់តែគ្នាឃើញនេះលោកឃើញដែរបាទឃើញដែរតាមស្វាយខ្ពស់តើពោះហ្មងមនុស្សយើងតែធ្លាក់ពីលានស្វាយនឹងស្លាប់ហ្នឹងអញ្ចឹងមិនមនុស្សទេខ្ញុំថាខ្មោចធ្លាក់ឲ្យខ្ពស់ជើងកណាត់សលស្ទូព្រុតព្រុតវាកត់ហ្មងធ្លាក់ពីខ្ពស់មកឬក៏លោតក្នុងចម្ងាយដែលអាចលោតបានហ្នឹងណាព្រោះតែនេះខ្ញុំគិតថាយើងនៅបែងចែកមិនទាន់ច្បាស់ថាខ្មោចលងមែនទេឬក៏មានអ្នកបន្លាចទេអញ្ចឹងតើធ្វើម៉េចឲ្យបងបញ្ជាក់ពីចំណុចហ្នឹងឲ្យច្បាស់បន្តិចដើម្បីឲ្យទស្សនិកជនអស់ចម្ងល់នៅសាច់រឿងហ្នឹងខ្ញុំថាមិនមនុស្សទេបងណាដើមឈើធំហើយខ្ពស់ហើយមកមួយមក2មនុស្សណាកូនសិស្សលោកណាលោកណាអត់ហ៊ានឡើងខ្ញុំថា
ทะเลก็ลุกให้โหดล้างตะกอดหมอกให้ยิ้มสู้ตามบ้องบ้องสู้ท่านบ้องมีนเคยมันเลยโหดล้างให้มันอดมีมันเลยน่าใจมาประกอบเลยอดในเป้แต่ขนาดซอนั่งรถโจกดจังโอนรถตามได้หรือก่อนเลยอ๋อที่ในชอชกังยังจบชกังเมื่อกี้จบเตเลสกอบใช่ไหมบ้าสลอมกสลอมของผมถ้าจะจะสู้ประสังเซย์เซย์ยินก็สู้ในเป้ไหนไปหดไปมาสู้ยิ่งสมลายตัดดอกก่อนยิ่งมาสู้ตามคอยบาลังตามคอยจ้านะจำมาตีเด็ดจำลายตัดมาไอ้ยิ่งลายตัดสู้ระบบบอกระทำอัดมีนปีนาใจปีกอดก็อัดมีนาหดลายหรือกอดได้แต่เนี่ยได้ทราบแต่เพียบขมอยลงเหม็นเต้นในขมอยลงมันใส่เรื่องเงินใส่เบอร์คนี้แบบนี้ของลงเหม็นเต้นในลงใส่เรื่องหรือใส่เรื่องวิมินเนจะเฮกฮอตนั่งสันเลงไอจังเตยตะเละสะตะเละไอปนัดดาราจูบเหม็นเต้นวิอัดอัดโอปลายโดยเรื่องการทำมาตำหนักการถ้าจูบคนนี้ติดยังเตยถ้าติดจูบคนนู้นติดอัดเลยจังบันในทางเรื่องเหม็นเต้นแบบจูบให้ไปจอมมันจังบ้านจังโอนเมียนไอปะตอทีเตี้ยน้ำกันทีบ้านเมียนมาเรื่องติดบ่งบ้านจังเรื่องไม่มาในทางจับทำนังหายบ้านจับทำบ้านชื่อทำชื่อชื่อนั่นเลยเลยไปเจอชื่อนั่นชื่อแบบไหนชื่อสระบชื่อสระบก็ชอบแค่เราไปเดินนักลานโหดไหมเนยนักเขินไปในโลกนักเขินไปสับปีโลกมั้งเลยนักเขินวอดนักเงยมเลยโจดโจชนะไหมเลยโจเลยยิ้มเลยตัดเตี้ยเลยบอลบอลนี่หายแต่เล่นบอลได้อะไรให้เอานายได้สัวโลกๆในแต่ครอบบัวปีมดมาหรือก็สเกตชาดามสไบนั่งได้เมียนปั่นหายหรือก็เมียนครอบลงโลกๆปีมดมาไอ้เอาได้สัวอ่ะมาสัวจ้าจังไอ้โอนประตอเรียนที่ปีนั่งเรียนที่ปีนั่งบอกทำไมยังติดนั่งเป็นยังนั่งเป็นยี่ท่านนั่งเพย์ตะแม่ยังคู่เพย์ตะแม่อันติดไงน้องขยมจันพิเธอการมองปีมาดอกอะไรมองยมมุดจับมุดใจหายมองปีดอกไปมองจีปีแข็งน้องเตยเพย์เมะจังโจตรงปีดอกกระลาจัดมวยเลยบอกจังล้างปียมจีมันโตมากล้างดอกเพย์เมะยมจีปีเพย์เมะดอกผมมูมาเฮียสัวนั่งบอกจีตะถวงจีไอ้มีนพลอยกลกเละไอ้มีนสเปียนมวยสเปียนนั่งไอ้ยมจีดับกะโลดได้ยังค่อยมึกกุยเลอประกันได้สเปียนให้ขยมเนี่ยเพลิมเนี่ยเนี่ยเพลิมมาโตยังเนี่ยฟัดให้ยมกับเพลย์ติดยมกับเพลย์กุยนั่งกุยใบหมกมารอบโอนด้วยกันกุยใบขนมยังต้องสเปียนจังประกันได้สเปียนนี่กุยยังกุยจังยังกุยแต่ละเจอมาบ้าหมกมาขนมเลยบ้าหมกขนมให้ขยมเนี่ยเพลิมยมกับเพลย์อักเนี่ยมกมาเมยยมยมนะโอ้ตีได้ตีได้ขมเอาใจได้ไอ้จำในแทนทาเคยนี่คือสไลด์หรือเปล่าแต่แหละสาวเมียนสาวเวงบ่สาวเวงบ่าจังมาในแต่สไลด์เมื่อเลยกัดโอนไปจังสูนเนี่ยมองไปกูไงม้วนยังจังพีซีมาเรียบม้ามันยิ่งในเลยในขนมแลนยมสูนเนี่ยมองทาขมอยสไลย์ในขมอยโปรนั่งเนี่ยเนี่ยน้องคลายขมอยมวยนาจีนแบบไรฉลาดในการทีนี้ย้อมบอตามอารมณ์ย้อมคลายขมอยใส่เชียงปันใต้ขมอยพอคลายแต่มายางอะลูกจำโนลือละหดลือแกงยี่หึงขมอยพอนั่งละหดลือส่งไปแต่เนี่ยในจัดขย้อมจ้ากับก่อนยี่หึงขมอยโปรได้ดับไปนั่งบอกขมอยใส่ช่วยจัดกดไปเจออย่างพินิฮามันย้อมคลายใช่จ้าจะขมอยพออัดมีนพินหาขมอยพอเพื่อเฉินด้วยมันเซมีพินหาปันใต้เมาในเหมาะเยิงมองเมาไหมจับเยิงมองอ่ะจ้าหยมลื่นก้นก็มุมในจิตใจหยมตาโลกจมน้อยหยมจังหยมใจมันเลยแต่บองปอนอัดไปเหืองกอดนั้นหรือก็แปลงชงายเป๊ะก้มไอ้ก่อนจังสัวแทะขมอยใส่ขมอยพอคลายจมวยน้าที่บ้านอ๋อคลายขมอยใส่ยัยต้องหาหลักคณิยขมอยพอคลายกอดจับโอ้กอดเตี้ยบอกขมอยใส่เจ้าจะไปเจออย่างเพนิฮาเงียบคลายยัยต้องคลายตั้งปีเนาะตอนนั้นยังมือในขนมสายเพียบยนต์มวยมวยดูจิมันเซย์สบู่ประมาณนี้นะขมอยปลอมบางสบู่ตะแคงขมอยใส่ใส่ไอ้สิ่งแบบพี่น้องก็พี่น้องคลายขมอยใส่ใส่ได้
คลาดจีเกนั่งเรื่องสะนั่งมันมันบึงโอนวัดใหญ่บางทางกุยมาเคยเนี่ยแต่ละสะให้อัดเคยหมกไปจังแต่จะบึกใบมาหมกโดยเนี่ยมันอ่อนไอ้มันรดมันกอดไอ้แต่ยมใบหมกมาแต่ยมตัวมาโตแต่โจไปใส่บ่ใบจะให้โอนมาโตเด็ดไปใส่เรื่องหมกโอนใบยมจีมาโตอย่าได้สเปียร์เลยหมกยังยมจีอย่าได้ดับกระโหลกใดแต่ดอสเปียร์ยังเคยยังเคยสตรงยังบ่ายเลยให้ยังเนี่ยเริ่มเถิดดับกะโลช่วยให้หน่อยบ่าดับกะโลบ่อย่าตะเกียสเปียนนั่งอย่าตะสเปียนดับไม้ด้วยกับดับกะโลดับไม้ดับไม้ดับกะโลบ่ไม่เคยดับไม้ให้ดับไม้นั่งยังเคยสตรงนะจอมเตี้ยได้หนุ่มหนุ่มเตี้ยได้ยังใบฉีนยาวให้ยังใบเพลิงให้ยังกระเพลิดเถิดก็เพลย์ให้อัดเงียบมุกมาเมื่อยงแต่บางสอกจังจังบางสอกให้ก้อยจังไงลูกบ้างอยู่เชิงจังอยู่เชิงจังบ่อ๋อเชิงโยกได้เหรอโยกบ่โยกให้ก็ยงโอ้จิตยงมั้ยมันทางโอ้สางเล็กมาโตสุดโยมั้งไม่เฟียมุกเฮาเลยตรงไปให้จีมองประมาณมองปีดอกจิตมวยน้องบ่ปีว่าไม่ปีจิตบ้านยุกติดคนอาชีพจะได้อยู่ยุ่งบางยุ่งไปทั้งไงเมียนไปน่ะเตอสอบสองซาบ่จ้าบ่าจังเมียนอ่ะไปยกกันจิ้มโตปีเนี่ยมันเนี่ยไอ้โอ้มันเนี่ยไอ้เตี้ยโอ้ไอ้สำนางไอ้ขมายอ่อนกุยจมูกขมายจิ้มโตจมูกตั้งบานบ่าจังเนี่ยผมพ้องเมียนบานมือวิดโอมวยแดงพี่ยูเกิดอยู่เฮียนกอดใจอุ่นเลยเนี่ยน้องกันทีเตรียมถดเตรียมขมายซ้อมจีกังนะเมียนบ้านเมืองวิดโอนั่นเองการนั้นยกได้จำไปได้กวาดเบาสลายนี่กวาดทาไปนั่งยกเยี่ยงเด็กเจ้านะชอเบาแต่เสียม้าดอลลาร์จะเหม็ดมวยนั่งกวาดเทียกองอัดใส่เติมหมดเองเสียแต่ไปนั่งในมาสลายนั่งกีเสกแต่กีทาสมจีคองสมจีกองอยู่มวยนะไอมามันเลยโผล่นั่งกีทาเฮ้มาจีเต้ไอ้เราเราทำเอาจีเต้นั่งเป็นนั่งกอดปรังแพะกองบอลแพะคลางแบนเดนแล้วกอดเพย์ยันจะดาวเตะหลังแต่ดาวรับบ้านเนี่ยก็รอจะตัวกองในสูตรบัวเลยกอดแพะไอ้นั่งเพย์ตีนัดตีในแล้วตุกบกทวีนั่งโจแล้วดาวนุ่งเตะให้ผาดาวปุกดาวไอ้เทียนในจังยี่ปีจะน้อยแต่ในนิ่งมองทางสำนางให้ได้โอนไม่กอดจีมาโตขมายังมันส่งจีหมวยยันแต่ส่งจีหมวยมาได้วงนมเป็นนักดูโตเจ้าให้ชิมมวยให้ดักได้เลยสมานไอ้ใจเตี้ยด้วยน้องไม่ใช่เนาะไม่เต้ส่วนตัวยมบาสะให้ดูมาโตเจ้าหดโจวีเส้นยิ่งเจ็บเส้นแทงขมอยังตรงคุยอย่างที่จะโอนจิตมาโตจิตติดดอแล้วนะอันนั้นจองซูเปียรำวัดเป็นเสียงแต่ก็ต้องไฟครูมาให้บอกได้จริงบ้องชกเส้นแต่ยังไงโอนทรงเตยพองมาเส้นยิ่งจังเป็นโอนเหมือนกันไม่บอกกังไอ้บาสอไอ้กังบาสมองบาสดูมันโตให้ฟรอดเตอร์มองยายทาสำเร็จขมาได้โลกจำนวนยายใหม่นั่งคือแบบมดยำทาก่อนได้เจี๊ยก้อนนั่งไปโจสำเร็จดมใบแต่รอมเนี่ยเมื่อไอ้คลาจะไอ้จังอะไรแบบไลน์เบอร์แล้วการปัดสำเร็จนั่งคือจีบปัดประกอบสำเร็จขมาแม่ได้ทาก้อนยังเพื่อมันกันไล่คือจีบการปัดมาย้อมมาโลกจำนวนในกระโปรงสาวมันก็นั่งก็ยมนตตได้ยมจังแต่ញ៉ាំអីអស់គាត់នៅបន្ទប់ម្នាក់ឯងហ៎គាត់បတ်ភ្លើងគាត់បើភ្លើងអំពូលនៅក្បាលតំណែងហ្នឹងគាត់បတ်ភ្លើងទាំងអស់ហើយបတ်ទ្វារតែអត់មានចាក់កលឹះទេទៅពេលហ្នឹងគូលឺសលេងគោះទ្វារគោះទ្វារម៉ាក់ខ្ញុំសួរធម្មតាតកូនចៅមកអត់មានគោះទេបើកទ្វារឯងព្រោះទ្វារអត់ចាក់កលឹះទៅពេលហ្នឹងគោះទ្វារគោះទ្វារម៉ាក់សួរតពីណាហ្នឹងស្រាប់សលេងស្អីនិយាយថាសូមចូលផងម៉ាក់ខ្ញុំនិយាយថាអញ្ចឹងសលេងអញ្ចឹងបាទខ្ញុំគាត់ថាអូកាប់ពិតសំលេងខ្មោចគឺឡាយវើលអញ្ចឹងមែនហើយខ្ញុំសួរបច្ចៈម៉ាក់ទៀតម៉ាក់សលេងអញ្ចឹងថាសលេងអញ្ចឹងមែននិយាយដូចមនុស្សយើងទេសលេងវើលហើយម៉ាក់ខ្ញុំក៏អត់មាត់គាត់ឡើងបើកភ្លើងទាំងអស់ហើយក៏លេងឮសលេងហ្នឹងទៅកាប់ពិតខ្ញុំជឿហើយចាមិនមែនជារឿងនិពន្ធរឿងអីទេគឺសលេងខ្មោចគឺសលេងអញ្ចឹងមែនចាសពខ្មោចគេនិយាយអញ្ចឹងអាយើងខ្លាចសម្លេងខ្មោចប៉ុន្តែខ្មោចខ្លាចសម្លេងយើងហ្នឹងខ្លាចបើសិនជាយើងក្លាហានតែបើសិនជាឃើញ
ดยถ้าขมอจังลองยงยงเหียงคลายเย่หนอคือจวนมองยงซาจูบได้ปันใต้มาได้จูบตัวเราจุ่มนู้เคยได้สเลงด้วยแต่นำมายงจะดาวเซย์ฉบังสมบดองเตียนมือสมเลงสมเลงขมอจะมีนี้สมบดองสมโจลพองยิ่งลังลายลายจังมองแต่ขมอได้ได้กระหม่อมได้ยงนั่งอดเมนลายจังมองอ่ะลูกจุ่มนู้แบบคั่งยังมองอ่ะยำชงอ่ะยำแจ้งคั่งยังมองยำรถจังหวะพายคลายแล้วสวยเชิงห้องคลายไอ้พองจ้าก็เลยลองกาดมองอ่ะได้เยอะงั้นจ้าจังโอนเมนไอ้ไทยประตอเถิดทีบางเฟนุ่งยำนี่ไงจีตาดอสเปียนนะจีตาดอสเปียนยำบานจับอะไรมันสางเลยโปรดยอมมองบุกไปก็ยำอัดเงี้ยเขาเลยยำสดยอมหดเล็กใบเล็กปีเล็กใบเล็กปีหดอันนี้เขาเองก็ดอก็ดอวัดมุ้ยกี่ลูกเดี๋ยวบานจับหุ้ยมาไพ่บุญหมอนก็ดอปุยติงตักทับให้เตะตาสองตาหนุ่มตาโอ้น่ะมันเคยเนาะมันดูใส่มุ้ยกุยเลยไปสปีนกระทั่งบองไอ้เมาตะเปยยกจังเคยเตี้ยเคยหมอนมุ้ยหน้าก็โดนมุ้ยหน้าก็ตะกอบเคยหนุ่มก็ทอดเคยเอาแต่เนี่ยฉลองกัดเปลยุบมาในทางอะไรนักเรียนเนี่ยทรมเคยไหมมาทรมเคยให้ยิ้มซัวยิ้มซัวเตี๋ยยิ้มซัวเนี่ยลุยบานจับหวยปู่หวยได้นั่นนักได้เคยขมเอาเยอะปู่ปู่เคยหวยวันไหนตะใบเคยเนี่ยเกี่ยวไปมันเลยดักเคยตะโตยิ้มทางยิ้มเคยตะปอนไม่ยันมาได้เมาเคยตัวนั่งไงโอ้ยวันไหนจีกัดเมาจังเคยไงมวยนะโดนมวยนะเมาซูสูบปุ๊บก็เรียนหมดเลยเป็นนักวิชาการขยมไม่ชอบส่วนแต่ยังนั่งโอนมันเคยเทไอหนึ่งแน่นโอนปมเคยย้ำกันเนี่ยเนียนเล่นเนี่ยเนียนหมดแล้วนะโอนปมย้ำกันเจ๊ขยมจังดังปีจำนับอารมณ์โอนเทปูมดนั่งยมบานสู่มาแสนเลยยมจังดังอารมณ์ปิดจัดปิดโอนมาซาแต่ยิงสำแดงสำนักก็โดยจีบโอนในใจใส่เรื่องโจเฉินในตีได้หายบาดลงแต่ยังเมื่อต้นได้แต่เพย์ยังจังดังดับโอนเพย์นั่งเพย์น้องการในใจหรือก็เพย์คลาดกวาดผมยังเคยมือมกัดเองเพย์เพย์นี่ต้องเพย์ได้โจครับราวอัดคลาดมกัดเลยอัดคลาดกวาดเลยบาดกูฟับสควอลกวาดได้แต่ทรอบแต่บ่งทรอบแต่ผมยังเคยมือมกัดได้ยังเงี้ยจังเคยยังเงี้ยจังยังเพย์เพย์มือเลยเนี่ยบ้าคลาดกวาดคลาดเลยแต่ถ้าคลายกวาดใจมือขยมย่อมคลายแต่คลายกวาดได้ในแต่ปีนี้กวาดได้ย่อมมาเทียนได้เลยมาเทียนเบียเฉยนะย่อมเทียนได้โอนมันเลยหมดก่อนเปิดวัดรอบพอเดินแอบมือได้สับตะมองแอบมองเรื่องนึงมันไม่เหนื่อยจังมาย่อมชงเอาถ้ากับโลกโอนน้องคลายกวาดได้จังสู่ต่างก่อนยอดคลายกวาดได้ไหมอัดคลายอยู่เคยได้ซาลางกันที่ไหนบาดแผลอ๋อน้องเวงจังบ้านในกรอนได้กี่กาสำเร็จสมาเลงมันไปประกอบปัญญากะในขนมริตรัยไม่เอาปุ๊บมาปองโอนบ้านเศร้ากำซานคลาดได้ซาแต่โอนวัดในเมียนกาไปคลาดจังกาเบาสลายนังกาดีบอกบอกวัดโดยตัวจีมันบ้านบุบบับเบาหล่อคนใดก็เมียนจงได้คลาดกูเอาปุ๊บมาปองโอนนังตัวสำเร็จกิจจนกอบสมกรทำไงจังโอนเมียนไอประตอในขนมการมีที่เย็นเพียงบ่าเรื่องนั้นตอนจับไปมองตอนจับเตะนั่งเตะอ๋อมาสู้ฟูลุ่ยบานจับหวยนั้นสู้ไอ้ฮะไอ้ฮะยมเตะแต่สองแสนยมเตะฮะยมสู้ฟูลุ่ยบานจับหวยยมสู้ฟูมันยมเคยมันเลยใส่กุยเลยได้สิบโอ้ไหนเคยไหนอ่ะบาดมันเคยเอาไปนาชีมาโตกัดตามคมนั้นมาสู้ตะกอนเรื่องขน้อยหลอดยังยมสู้บ่ไอ้ก็ท่าวันไหนปล่อยทาเอไว้หนึ่งดักโชว์ทุ่งตะกอนทุ่งทางโอ้ยมเคยนะปู่เคยปล่อยเพียงให้ยมปล่อยให้ยมคลายเพียงให้จังวันไหนคลายได้วันไหนจิกกัดเพียงเธอมาปู่เมาสมานนะให้ยมจีมาให้ยมพักบ้านตักบ้านดอกยมจีหูเติมมาจีหูให้สองสายยมหาวันไหนจีจังอามีนายใหญ่มีนายใหญ่ๆพ้องโอนมีนายใหญ่ๆบอกไอ้ตกจ้าเด้อมาโตนถ้าอาดพ้องสักเดี๋ยวจอบจะทำจอบจะทำนั่งบ่าประมาณไงนี่ยังจับอารมณ์เตยแข็งแสบปวดเบียน
มวยจำนวนในเคยกรมการเงินทางก่อนนั้นจะโยกปอมเงินในคังสเปียนช่วยจังหวะนั่นนะบ่าจำคือถ้าเลยนั้นสเปียนนั้นกระทงจะเตะปั้นครั้งนะตอนถนัดเนี่ยซาปอมเงินนั้นไปจำประดับโยรูปเพียบเนี่ยโลดตักบ่าเนี่ยโลดตักจองเธออาตะเคียนครูในนั้นจะไปแล้วก็เลยทำเงินเนี่ยในตีหลายน้องบ้านจูบในเหตุการณ์นั้นนะยังเกิดทางไงนะอ่อนนวลเนี่ยเดียงมองให้กรมการเงินยังไปจำแบบโยรูปเพียบนนุ่มนะเฮียนเตยด้วยกันเฮียนเตยนะยังคลายแต่เฮียนลูกจำโนอดคลายใจจ้าอ๋อจะเติมไอ้กรมการเงินอ๋อเติมเนี่ยไอ้หนึ่งบนคลายลูกจำโนยังชอบมวยท่าสเปนช่วยชาวบ้านเยอะเนาะคือท่าสบู่เนี่ยลดตะกำแม่เนี่ยจ้ะแกแม่ดักกำราสวัสดิ์เพียบอ๋อเดี๋ยวอดเคยเนี่ยไม่ดังตอนหลังใช้ตัวมือต้องออกเงินนั่งไงบางส่วนอยากได้กล้องมาสวัสดิ์เพียบเป็นมนุษย์โหลดก็ยังดังแล้วก็ยังเคยสกัดมาเพียบมันจังอ่ะเป็นนั่งเมื่อเคยง่ายโหลดระเบียบมาบาร์เต็มมนุษย์ก็เชื่อใจไม่เคยจังในนี้มันอ้อนเป็นไอ้ประตอติดเต้นทำการทียังเมาก็โดยที่จานได้หายอ้อนเป็นไอ้ก่อนนะท่าจังประดมเอาไหนลูกคอยมาเตยหยุกหยุกจังดาวหยุกหยุกกระดอยเอาไหนก้มดาวขนมจีกาโป้นะขมอยลงตามจักรโป๊ดก็อ้อนนะโอ้ลูกมดเนี่ยลูกมองถ้าเจอใหญ่ไปเรื่องไอ้นั่งจักรโป๊ดจมูกพี่น้องโอ้จังใหญ่ท่าลูกจมโน่กลมเจอจัดดาวขนมจักรโป๊ดไปยกป่ะขมอยลงขนมจักรโป๊ดสะฮ้าน่ะลองตะกัดโป๊ดได้ปะใต้ยังกล้วยคลายน้องขมอยลองตัดโป๊ดผมใส่เยอะขมอยในขนมจักรโป๊ดเอาเป็นเธอเยอะไงลองตะกัดโป๊ดลองแต่กระดิกโป๊ดได้นะกลมโจ้ยังยู่อะไรกลมดาวขนมจักรโป๊ดไปหยบแต่ลือพอกมองอู้พอกมองบ่าจังกัดไอ้ก็กัดได้เนี่ยเนียงลำอ่องไหมจังกัดโป๊ดก็กัดไอ้ก็กัดได้ปนักช่องมือกัดแต่ลือพอกยังเหมือนเดิมไหมจ้าออกมาเนี่ยพอกเหรอตัวใหญ่มันเลยมวยเดียวมันกัดโป๊ดอย่างนั้นนะจ้าจ้าบอกกระดิกนกจำนวนขมอยลองกระดิกโป๊ดนะกระดิกโป๊ดเตียนจ้าขมอยลองกระดิกโป๊ดกระดิกกัดยอมไหมนะกัดโป๊ดกัดโป๊ดขมอยลองกัดโป๊ดโป๊ดกระดิกโป๊ดจ้าขมอยลองกระดิกโป๊ดจ้ามัวโป๊ดมวยเตี้ยนะมัวขมอยลองมัวโป๊ดอะแล้วยอมไหมนะกระดิกกัดให้น้องมัวโป๊ดได้กัดใส่เองไงในเบื่อกัดให้มูลนั่นนั่นกูถนัดครั้งนะจังอัดเลยโจ้เลยนะมือกัดนะบ่าจังออกก้นนะสำหรับเนี่ยนิ่งหลุมอ่องมากกว่าเจสกอปัญญาการสบายในขนมการบิทีเยื่อในประตูจีการบิทีบ่อเยื่อในจีประเทศอ่ะบอดจีการบิทีริตรีรุ่นทศเรียกการบิทีจุ่มเนื้อดังศาสนาปัตย์ก็เยื่อเมียนลีลำเป็นดังการบังกอบังกาดในการวิธีสบายมันติดมันตุ้ยดำใบกุมเอาไปเปรย์มันเย็นกอดคลาดนะในเมืองหลวงบ้าโอ้เป็นนักกอดกอดโจรมตูสนานั่งเชิญได้ในกระเยงเมียนแต่กระนายเยียงเมียนเรื่องรุนทดรุนทดเพื่อกอดคลาดนั่งเบ้อกอดเสียเหมือนไงจังบางจีการวิธีเย็นนั่งเพื่อการพลัดโดยประทายในการปลอกปลายติดระเบียงพิธีกรหนึ่งพิธีการนี้หรือกระเบียงพิวเกติยุดับใบไอ้เมียนพีบสบายดีๆในขนมกันที่เยอะไหมในเมียนของมองแต่ในชั้นยังกันที่เยอะกับบ้านเชียนโจนหมดดอกที่ผมจับห้อยส้มทลายอย่างนอกรุ่นโอนแรงหน้าได้เมียนพีบคลาหันเถื่อกาใจรุมเล็กในเรื่องราวในโอนบ้านจุกตัวไอ้จีจงกระไรนี่ยังกับเมียนจีกันจับถังกาผ่องแบ๊กันจับถังกาในยังตัวบ้านปีมาจ่าโอปท้อมเมียนโดจีกรมพลตูสัตย์ไแคมฟงระบายระบายจีฮู้มุกห้อยปีตูสัตย์หมอกันหนึ่งเสวะทั้งทำไมนี่กรมพลตูสัตย์ไแคมฟงบ้านประเจงตูสัตย์ไอโกงเสรีทำไมหมดไอ้เป้ปังมวยปอนเอสตูสัตย์กบันให้ไอโกงกบันจะปีมวยกิโลตึกไปกิโลไม้ดอยมันจะไปบังไฟเสวะเป้ปังมวยปอนเอสเรียงมอมสะอาดทนหมอกคลังไอ้ไอ้ปลาชิพาวเวอร์แบงซ่าหมอกไอตูสัตย์เซนจีปันเป้ปังมวยปอนเอสมีนเปิลถมคือบานสร้างสมัยปลาวิชิวดอยมันจะไปปลากระหนึ่งจัดจงเลี้ยงอัมพีซีอัมพีโฟบานแคมฟงเป้การเปียสกปรกเพียบฉังเรียกสายลมนึ่งสองเตี้ยชิมนึ่งกับระเทียสกอเป้ห้าหัวดอกปั่นเปิลจัดประมุนเปิลอ้อยสกปรกเพียบรอขมิ้งเจียงไว้ปีท้องเฉียดเป้ก็มองเพียบนักบอกเกย์หาทานเพียบฟงสมาร์ทมกมรมวีพีท้องเฉียดโหถนัดเพียบรถตะพอลขมายดมบงเกย์บังอ้อผ่อนรัดตามรุปมณ์จปอนซ่องปีมรมท้องเฉียดหงอยรวยเพริ่ยเคยนักตะพอลยังฉบับกระมุ้ยซาบะวีพีท้องเฉียดประพบในสมรหนึ่งสกปรกเพียบเมียนโลตามฟาร์มาหรื
ก็มองตามในโทรศัพท์หนึ่งเพจบ้านเด็กไอวันเมียนไอวันรอบรอยมุกโดยเชี่ยวสมเด็จผมเปียอเมริการบบปลาปลาเราก็ได้คนเอาเพียบหนึ่งดำไหลซ้อมรุมโจลเมอร์คลองเพจก็มองไอวันจับปีปีมกลางฟรีดักจูนมาเพจปรางแค่กล้องสาบูสกปรกออปอซาตัวผลัดผลัดขมายขมิ้นจีดกีนี้ผลัดตามรูปปงวนจปอนหมวยร้อยเพริ่ยเบาโกสมเด็จผมเปียมนุษย์จางนังโกนขมิ้นประกอบด้วยสกสวัสดิ์เพียบหนึ่งก้นเพียบซับสายเพียในจักรมองให้ผลัดผลัดสวากันเราของเราเนี่ยแต่กันนุกตุ้งเทียนประกันជាចំក្រោយនេះអូនមានអ្វីផ្ដាំផ្ញើទៅដល់ទស្សនិកជនក៏ដូចជាផ្នែកអំណរគុណដល់ចាស់ឧបត្ថម្ភកម្មវិធីបាទជាចំក្រោយខ្ញុំអរគុណដល់ចាស់ឧបត្ថម្ភនិងជាចំក្រោយទៀតខ្ញុំអរគុណដល់ទស្សនិកជនដែលយើងខ្ញុំសូមអរគុណណាស់សម្រាប់ការតាមដានទស្សនារបស់ពុកម៉ែបងប្អូនក៏ដូចជាទស្សនិកក៏ដូចជាទស្សនិកជនតាំងពីដើមរហូតដល់ទីបញ្ចប់ប្រសិនបើលោកអ្នកមានសាច់រឿងពាក់ព័ន្ធទៅនឹងអាចកំបាំងបែបអរូបីឬក៏ពាក់ព័ន្ធទៅនឹងជំនឿនិងសាសនាចង់ធ្វើការចែករំលែកតាមរយៈកម្មវិធីរីត្រីរំភើបនេះលោកអ្នកអាចធ្វើការទំនាក់ទំនងមកកាន់ផេករបស់ដៃមិត្តមួយនេះបានមិនតែប៉ុណ្ណោះប្រសិនបើលោកអ្នកចង់ផ្សព្វផ្សាយនៅផលិតផលក៏ដូចជាសេវាកម្មផ្សេងផ្សេងតាមរយៈកម្មវិធីរីត្រីរំភើបក៏លោកអ្នកអាចធ្វើការទំនាក់ទំនងមកកាន់ page របស់ Studio Diamond Media បានដូចគ្នាផងដែរយើងខ្ញុំសូមគោរពជូនពរពុកម៉ែបងប្អូនលោកយាយលោកតានៅក្នុងរាត្រីនេះឲ្យជួបតែសំណាងល្អសុបិនល្អគ្រប់គ្រាន់សម្រាប់ពេលនេះខ្ញុំបាទសេមជំនោចា៎នាងខ្ញុំលំអងសូមអរគុណសូមជម្រាបលាទឹកក្រែធម្មជាតិបាតុមវ័នពោពេញដោយសារធាតុរ៉ែសំខាន់ៗការពារសុខភាពឆ្អឹងរក្សាលំនឹងសម្ពាធឈាមនិងកម្រិតជាតិស្ករ pH រហូតដល់ 7.9 ធ្វើឲ្យសុខភាពរហូតក្មេងជាងវ័យពីធម្មជាតិគេក៏មកលៀងបាត់បោគេហាក់ថានគ្លៀមក្រុមហ៊ុនទូរស័ព្ទដៃខាំហ្វុងល្បីល្បាញជាយូរមកហើយពីទូរស័ព្ទថ្មកាន់និងសេវាខ្លាំងថ្មីថ្មីនេះក្រុមហ៊ុនទូរស័ព្ទដៃខាំហ្វុងបានបញ្ចេញទូរស័ព្ទ iQOMS េរីថ្មី model P61000S ទូរស័ព្ទក៏បានហៅ iQOMS ក៏បានចាប់ពី1គីឡូទៅ3គីឡូម៉ែត្រដោយមិនចាំបាច់បង់ថ្លៃសេវា P61000S រៀងមកស្អាតធន់ថ្មខ្លាំងហើយអាចប្រើជា power bank សាកថ្មឲ្យទូរស័ព្ទផ្សេងទៀតបាន P6000S មានពលធំគឺបាន30ម៉ែត្រប្រើវិទ្យុដោយមិនចាំបាច់ប្រើកាសនិងចាក់ចម្រៀង MP3 MP4 បានខាំហ្វុង P6000S ខ្លាំងដូចអាចរត់ម៉ែនហ្វុងសម្អាតមុខរំ VP ធម្មជាតិមោទនភាពផលិតផលខ្មែរដំបូងគេបង្អស់ផលិតតាមរូបមន្តជប៉ុនសំពីរំធម្មជាតិ 100% ឃើញផលិតផលយ៉ាងច្បាស់6សប្តាហ៍ VP ធម្មជាតិប្រភពនៃសម្រាប់នឹងសុខភាពមានលក់តាមហ្វាម៉ាឬក៏មកតាមលេខទូរស័ព្ទនឹងពេចបានផ្ទះអីវ៉ាន់មានអីវ៉ាន់រាប់រយមុខដូចជាសម្លៀកបំពាក់អាមេរិករបស់ប្រើប្រាស់ប្រកបដោយគុណភាពនិងតម្លៃសមរម្យចូលមើលក្នុងពេចកំងអីវ៉ាន់ចាប់ពីទីមុខឡើងហ្វ្រីដឹកជូន25ខែក្រុងសាប៊ូសុខភាពអបអសាទូផលិតផលខ្មែរគ្មានជាតិគីមីផលិតតាមរូបមន្តជប៉ុន 100% បោកគក់សម្លៀកបំពាក់មនុស្សចាស់និងកូនក្មេងប្រកបដោយសុខសวัสดิភាពនិងគុណភាពផ្សព្វផ្សាយពាណិជ្ជកម្មបង្ហាញផលិតផលសេវាកម្មរបស់លោកអ្នកទៅកាន់មុខទូទាំងប្រទេសតាមកម្មវិធីរាត្រីរំភើបមួយខែត្រឹមតែ $250